안녕하세요. 오늘은 많은 분들이 겪고 있는 코골이에 대해 알아보겠습니다. 코골이의 주요 원인 5가지를 설명해 드리겠습니다. 첫 번째, 코골이의 가장 흔한 원인은 입을 벌린 채 자는 것입니다. 비염이나 감기, 축농증 등의 질환으로 비강 통로가 막혀 입을 벌리고 자는 게 가장 대표적인 원인입니다. 두 번째, 과체중도 주요 원인입니다. 목 주위의 지방 조직이 기도를 압박해 코골이를 악화시킵니다. 세 번째, 수면 자세도 중요합니다. 똑바로 누워 자면 코골이가 심해질 수 있습니다. 네 번째, 알레르기도 코골이의 원인이 될 수 있습니다. 침구에 먼지 진드기 등이 문제가 될 수 있죠. 다섯 번째, 술을 마시면 코골이가 심해집니다. 기도를 열어주는 근육을 이완시키기 때문입니다. 코골이는 단순한 소음 문제를 넘어 수면, 무호흡증으로 발전할 수 있어 건강에 심각한 영향을 미칠 수 있습니다.